온 우주를 창조하신 창조주 하나님 오늘도 새 날을 허락하셔서 감사합니다 오늘 하루를 살아가면서 하나님께서 얼마나 크고 놀라우신 분인지 기억하며 살게 하시고 온종일 위대하신 하나님을 높여드리는 삶을 살게 해주옵소서 하나님의 은혜로 좋은 일들이 끌려오게 하시고 오늘도 좋은 일들로 가득한 하루가 될 줄 믿습니다 오늘도 하나님이 주신 사랑이 내게 가득 흘러 넘칩니다 오늘도 내 입술에 멈추지 않는 감사와 기쁨이 병안이 흘러갑니다 오늘 하루의 빛이 생명의 빛이 내 안에 생수의 강같이 흐릅니다 생명 주심에 감사드리고 숨 쉴 수 있는 공기 사랑하는 부모님, 예쁜 자녀들 좋은 친구와 동료를 주심에 감사합니다 하나님께서 예비하신 온갖 축복들이 오늘 임할 줄로 믿습니다 내가 어디에 있든지 하나님의 선하심과 인자하심이 항상 나를 쫓아다님을 믿습니다 내가 가는 곳마다 하나님께서 함께 하시고 내가 하는 일들마다 하나님께서 도와주셔서 믿음으로 선포하고 상상하는 일들이 실제가 되어 현실로 나타내된 것을 믿습니다 좋으신 하나님 오늘 하루 모든 일들마다 좋은 일로 가득하게 하시고 오늘 만나는 사람들마다 좋은 만남이 되게 하십시오 오늘 아침 순간순간마다 기도할 때 귀 기울여 들으시고 응답해 주십니다 오늘 두려운 순간마다 용기를 주시고 담대함을 주옵소서 낙심이 될 때마다 하나님을 믿는 믿음을 주옵소서 아무것도 보이지 않는 상황 속에서 믿음을 열어 눈을 열어 살아계신 하나님을 보게 하시고 하나님께서 일으키시는 기적같은 하루를 경험하게 하는 하루가 되게 하옵소서 사랑하는 주님 오늘도 주님 주시는 참된 자유를 마음껏 누리며 겸손하고 온유하신 예수님을 더 닮아가게 하옵소서 어제보다 오늘이 더 성장하고 자라가는 하루가 되게 하옵소서 오늘도 하나님의 평안이 내 마음에 가득합니다 하나님은 모든 만물을 창조하신 전능하신 분이십니다 하나님은 온 우주를 다스리신 분이십니다 창조주 하나님이 내 마음에 계시니 그분의 생명의 빛이 오늘의 환경을 바꿉니다 우리 가정을 바꿉니다 직장을 바꿉니다 예수님의 생명을 통해 우리 자녀들이 살아납니다 오늘 하루 동안 만나는 사람들이 나를 통해 예수님의 생명에 흘러가게 하시고 따뜻한 온기를 느끼게 하시고 배고픈 자에게 빵을 주고 외로운 자에게 친구가 되어주고 슬픈 자에게 위로가 되는 하나님의 사랑을 예수님의 사랑을 전하는 자가 되게 하옵소서 이 하루를 주님께 바칩니다 내 안에 주님께서 스스로 오늘 하루를 나타내 주옵소서 온 우주를 창조하신 창조주 하나님 오늘도 새날을 허락하셔서 감사합니다 오늘 하루를 살아가면서 하나님께서 얼마나 크고 놀라우신 분인지 기억하며 살게 하시고 온종일 위대하신 하나님을 높여드리는 삶을 살게 해주옵소서 하나님의 은혜로 좋은 일들이 끌려오게 하시고 오늘도 좋은 일들로 가득한 하루가 될 줄 믿습니다 오늘도 하나님이 주신 사랑이 내게 가득 흘러 넘칩니다 오늘도 내 입술에 멈추지 않는 감사와 기쁨이 병안이 흘러갑니다 오늘 하루의 빛이 생명의 빛이 내 안에 생수의 강같이 흐릅니다 생명 주심에 감사드리고 숨 쉴 수 있는 공기 사랑하는 부모님, 예쁜 자녀들, 좋은 친구와 동료를 주심에 감사합니다 하나님께서 예비하신 온갖 축복들이 오늘 임할 줄로 믿습니다 내가 어디에 있든지 하나님의 선하심과 인자하심이 항상 나를 쫓아다니며 믿습니다 내가 가는 곳마다 하나님께서 함께 하시고 내가 하는 일들마다 하나님께서 도와주셔서 믿음으로 선포하고 상상하는 일들이 실제가 되어 현실로 나타내된 것을 믿습니다 좋으신 하나님 하나님 오늘 하루 모든 일들마다 좋은 일로 가득하게 하시고 오늘 만나는 사람들마다 좋은 만남이 되게 하십시오 오늘 아침 순간순간마다 기도할 때 길기울여 들으시고 응답해 주십니다 오늘 두려운 순간마다 용기를 주시고 담대함을 주옵소서 낙심이 될 때마다 하나님을 믿는 믿음을 주옵소서 아무것도 보이지 않는 상황 속에서 믿음을 열어 눈을 열어 살아계신 하나님을 보게 하시고 하나님께서 일으키시는 기적같은 하루를 경험하게 하는 하루가 되게 하옵소서 사랑하는 주님 오늘도 주님 주시는 참된 자유를 마음껏 누리며 겸손하고 온유하신 예수님을 더 닮아가게 하옵소서 어제보다 오늘이 더 성장하고 자라가는 하루가 되게 하옵소서 오늘도 하나님의 평안이 내 마음에 가득합니다 하나님은 모든 만물을 창조하신 전능하신 분이십니다 하나님은 온 우주를 다스리신 분이십니다 창조주 하나님이 내 마음에 계시니 그분의 생명의 빛이 오늘의 환경을 바꿉니다 우리 가정을 바꿉니다 직장을 바꿉니다 예수님의 생명을 통해 우리 자녀들이 살아납니다 오늘 하루 동안 만나는 사람들이 나를 통해 예수님의 생명에 흘러가게 하시고 따뜻한 온기를 느끼게 하시고 배고픈 자에게 빵을 주고 외로운 자에게 친구가 되어주고 슬픈 자에게 위로가 되는 하나님의 사랑을 예수님의 사랑을 전하는 자가 되게 하옵소서 이 하루를 주님께 바칩니다 내 안에 주님께서 스스로 오늘 하루를 나타내 주옵소서 온 우주를 창조하신 창조주 하나님 오늘도 새 날을 허락하셔서 감사합니다 오늘 하루를 살아가면서 하나님께서 얼마나 크고 놀라우신 분인지 기억하며 살게 하시고 온종일 위대하신 하나님을 높여드리는 삶을 살게 해주옵소서 하나님의 은혜로 좋은 일들이 끌려오게 하시고 오늘도 좋은 일들로 가득한 하루가 될 줄 믿습니다 오늘도 하나님이 주신 사랑이 내게 가득 흘러 넘칩니다 오늘도 내 입술에 멈추지 않는 감사와 기쁨이 병안이 흘러갑니다 오늘 하루의 빛이 생명의 빛이 내 안에 생수의 강같이 흐릅니다 생명 주심에 감사드리고 숨 쉴 수 있는 공기 사랑하는 부모님 예쁜 자녀들 좋은 친구와 동료를 주심에 감사합니다 하나님께서 예비하신 온갖 축복들이 오늘 임할 줄로 믿습니다 내가 어디에 있든지 하나님의 선하심과 인자하심이 항상 나를 쫓아다니며 믿습니다 내가 가는 곳마다 하나님께서 함께 하시고 내가 하는 일들마다 하나님께서 도와주셔서 믿음으로 선포하고 상상하는 일들이 실제가 되어 현실로 나타내된 것을 믿습니다 좋으신 하나님 오늘 하루 모든 일들마다 좋은 일로 가득하게 하시고 오늘 만나는 사람들마다 좋은 만남이 되게 하십시오 오늘 아침 순간순간마다 기도할 때 길기울여 들으시고 응답해 주십니다 오늘 두려운 순간마다 용기를 주시고 담대함을 주옵소서 낙심이 될 때마다 하나님을 믿는 믿음을 주옵소서 아무것도 보이지 않는 상황 속에서 믿음을 열어 눈을 열어 살아계신 하나님을 보게 하시고 하나님께서 일으키시는 기적같은 하루를 경험하게 하는 하루가 되게 하옵소서 사랑하는 주님 오늘도 주님 주시는 참된 자유를 맘껏 누리며 겸손하고 온유하신 예수님을 더 닮아가게 하옵소서 어제보다 오늘이 더 성장하고 자라가는 하루가 되게 하옵소서 오늘도 하나님의 평안이 내 마음에 가득합니다 하나님은 모든 만물을 창조하신 전능하신 분이십니다 하나님은 온 우주를 다스리신 분이십니다 창조주 하나님이 내 마음에 계시니 그분의 생명의 빛이 오늘의 환경을 바꿉니다 우리 가정을 바꿉니다 직장을 바꿉니다 예수님의 생명을 통해 우리 자녀들이 살아납니다 오늘 하루 동안 만나는 사람들이 나를 통해 예수님의 생명에 흘러가게 하시고 따뜻한 온기를 느끼게 하시고 배고픈 자에게 빵을 주고 외로운 자에게 친구가 되어주고 슬픈 자에게 위로가 되는 하나님의 사랑을 예수님의 사랑을 전하는 자가 되게 하옵소서 이 하루를 주님께 바칩니다 내 안에 주님께서 스스로 오늘 하루를 나타내 주옵소서 온 우주를 창조하신 창조주 하나님 오늘도 새 날을 허락하셔서 감사합니다 오늘 하루를 살아가면서 하나님께서 얼마나 크고 놀라우신 분인지 기억하며 살게 하시고 온종일 위대하신 하나님을 높여드리는 삶을 살게 해주옵소서 하나님의 은혜로 좋은 일들이 끌려오게 하시고 오늘도 좋은 일들로 가득한 하루가 될 줄 믿습니다 오늘도 하나님이 주신 사랑이 내게 가득 흘러 넘칩니다 오늘도 내 입술에 멈추지 않는 감사와 기쁨이 병안이 흘러갑니다 오늘 하루의 빛이 생명의 빛이 내 안에 생수의 감같이 흐릅니다 생명 주심에 감사드리고 숨 쉴 수 있는 공기 사랑하는 부모님 예쁜 자녀들 좋은 친구와 동료를 주심에 감사합니다 하나님께서 예비하신 온갖 축복들이 오늘 임할 줄로 믿습니다 내가 어디에 있든지 하나님의 선하심과 인자하심이 항상 나를 쫓아다님을 믿습니다 내가 가는 곳마다 하나님께서 함께 하시고 내가 하는 일들마다 하나님께서 도와주셔서 믿음으로 선포하고 상상하는 일들이 실제가 되어 현실로 나타내된 것을 믿습니다 좋으신 하나님 오늘 하루 모든 일들마다 좋은 일로 가득하게 하시고 오늘 만나는 사람들마다 좋은 만남이 되게 하십시오 오늘 아침 순간순간마다 기도할 때 귀 기울여 들으시고 응답해 주십니다 오늘 두려운 순간마다 용기를 주시고 담대함을 주옵소서 낙심이 될 때마다 하나님을 믿는 믿음을 주옵소서 아무것도 보이지 않는 상황 속에서 믿음을 열어 눈을 열어 살아계신 하나님을 보게 하시고 하나님께서 일으키시는 기적같은 하루를 경험하게 하는 하루가 되게 하옵소서 사랑하는 주님 오늘도 주님 주시는 참된 자유를 맘껏 누리며 겸손하고 온유하신 예수님을 더 닮아가게 하옵소서 어제보다 오늘이 더 성장하고 자라가는 하루가 되게 하옵소서 오늘도 하나님의 평안이 내 마음에 가득합니다 하나님은 모든 만물을 창조하신 전능하신 분이십니다 하나님은 온 우주를 다스리신 분이십니다 창조주 하나님이 내 마음에 계시니 그분의 생명의 빛이 오늘의 환경을 바꿉니다 우리 가정을 바꿉니다 직장을 바꿉니다 예수님의 생명을 통해 우리 자녀들이 살아납니다 오늘 하루 동안 만나는 사람들이 나를 통해 예수님의 생명에 흘러가게 하시고 따뜻한 온기를 느끼게 하시고 배고픈 자에게 빵을 주고 외로운 자에게 친구가 되어주고 슬픈 자에게 위로가 되는 하나님의 사랑을 예수님의 사랑을 전하는 자가 되게 하옵소서 이 하루를 주님께 바칩니다 내 안에 주님께서 스스로 오늘 하루를 나타내 주옵소서 온 우주를 창조하신 창조주 하나님 오늘도 새 날을 허락하셔서 감사합니다 오늘 하루를 살아가면서 하나님께서 얼마나 크고 놀라우신 분인지 기억하며 살게 하시고 온종일 위대하신 하나님을 높여드리는 삶을 살게 해주옵소서 하나님의 은혜로 좋은 일들이 끌려오게 하시고 오늘도 좋은 일들로 가득한 하루가 될 줄 믿습니다 오늘도 하나님이 주신 사랑이 내게 가득 흘러 넘칩니다 오늘도 내 입술에 멈추지 않는 감사와 기쁨이 병안이 흘러갑니다 오늘 하루의 빛이 생명의 빛이 내 안에 생수의 강같이 흐릅니다 생명 주심에 감사드리고 숨 쉴 수 있는 공기 사랑하는 부모님 예쁜 자녀들 좋은 친구와 동료를 주심에 감사합니다 하나님께서 예비하신 온갖 축복들이 오늘 임할 줄로 믿습니다 내가 어디에 있든지 하나님의 선하심과 인자하심이 항상 나를 쫓아다님을 믿습니다 내가 가는 곳마다 하나님께서 함께 하시고 내가 하는 일들마다 하나님께서 도와주셔서 믿음으로 선포하고 상상하는 일들이 실제가 되어 현실로 나타내된 것을 믿습니다 좋으신 하나님 오늘 하루 모든 일들마다 좋은 일로 가득하게 하시고 오늘 만나는 사람들마다 좋은 만남이 되게 하십시오 오늘 아침 순간순간마다 기도할 때 귀 기울여 들으시고 응답해 주십니다 오늘 두려운 순간마다 용기를 주시고 담대함을 주옵소서 낙심이 될 때마다 하나님을 믿는 믿음을 주옵소서 아무것도 보이지 않는 상황 속에서 믿음을 열어 눈을 열어 살아계신 하나님을 보게 하시고 하나님께서 일으키시는 기적같은 하루를 경험하게 하는 하루가 되게 하옵소서 사랑하는 주님 오늘도 주님 주시는 참된 자유를 만껏 누리며 겸손하고 온유하신 예수님을 더 닮아가게 하옵소서 어제보다 오늘이 더 성장하고 자라가는 하루가 되게 하옵소서 오늘도 하나님의 평안이 내 마음에 가득합니다 하나님은 모든 만물을 창조하신 전능하신 분이십니다 하나님은 온 우주를 다스리신 분이십니다 창조주 하나님이 내 마음에 계시니 그분의 생명의 빛이 오늘의 환경을 바꿉니다 우리 가정을 바꿉니다 직장을 바꿉니다 예수님의 생명을 통해 우리 자녀들이 살아납니다 오늘 하루 동안 만나는 사람들이 나를 통해 예수님의 생명에 흘러가게 하시고 따뜻한 온기를 느끼게 하시고 배고픈 자에게 빵을 주고 외로운 자에게 친구가 되어주고 슬픈 자에게 위로가 되는 하나님의 사랑을 예수님의 사랑을 전하는 자가 되게 하옵소서 이 하루를 주님께 바칩니다 내 안에 주님께서 스스로 오늘 하루를 나타내 주옵소서 온 우주를 창조하신 창조주 하나님 오늘도 새 날을 허락하셔서 감사합니다 오늘 하루를 살아가면서 하나님께서 얼마나 크고 놀라우신 분인지 기억하며 살게 하시고 온종일 위대하신 하나님을 높여드리는 삶을 살게 해주옵소서 하나님의 은혜로 좋은 일들이 끌려오게 하시고 오늘도 좋은 일들로 가득한 하루가 될 줄 믿습니다 오늘도 하나님이 주신 사랑이 내게 가득 흘러 넘칩니다 오늘도 내 입술에 멈추지 않는 감사와 기쁨이 평안이 흘러갑니다 오늘 하루의 빛이 생명의 빛이 내 안에 생수의 감같이 흐릅니다 생명 주심에 감사드리고 숨 쉴 수 있는 공기 사랑하는 부모님 예쁜 자녀들 좋은 친구와 동료를 주심에 감사합니다 하나님께서 예비하신 온갖 축복들이 오늘 임할 줄로 믿습니다 내가 어디에 있든지 하나님의 선하심과 인자하심이 항상 나를 쫓아다님을 믿습니다 내가 가는 곳마다 하나님께서 함께하시고 내가 하는 일들마다 하나님께서 도와주셔서 믿음으로 선포하고 상상하는 일들이 실제가 되어 현실로 나타내된 것을 믿습니다 좋으신 하나님 오늘 하루 모든 일들마다 좋은 일로 가득하게 하시고 오늘 만나는 사람들마다 좋은 만남이 되게 하십시오 오늘 아침 순간순간마다 기도할 때 길기울여 들으시고 응답해 주십니다 오늘 두려운 순간마다 용기를 주시고 담대함을 주옵소서 낙심이 될 때마다 하나님을 믿는 믿음을 주옵소서 아무것도 보이지 않는 상황 속에서 믿음을 열어 눈을 열어 살아계신 하나님을 보게 하시고 하나님께서 일으키시는 기적같은 하루를 경험하게 하는 하루가 되게 하옵소서 사랑하는 주님 오늘도 주님 주시는 참된 자유를 마음껏 누리며 겸손하고 온유하신 예수님을 더 닮아가게 하옵소서 어제보다 오늘이 더 성장하고 자라가는 하루가 되게 하옵소서 오늘도 하나님의 평안이 내 마음에 가득합니다 하나님은 모든 만물을 창조하신 전능하신 분이십니다 하나님은 온 우주를 다스리신 분이십니다 창조주 하나님이 내 마음에 계시니 그분의 생명의 빛이 오늘의 환경을 바꿉니다 우리 가정을 바꿉니다 직장을 바꿉니다 예수님의 생명을 통해 우리 자녀들이 살아납니다 오늘 하루 동안 만나는 사람들이 나를 통해 예수님의 생명에 흘러가게 하시고 따뜻한 온기를 느끼게 하시고 배고픈 자에게 빵을 주고 외로운 자에게 친구가 되어주고 슬픈 자에게 위로가 되는 하나님의 사랑을 예수님의 사랑을 전하는 자가 되게 하옵소서 이 하루를 주님께 바칩니다 내 안에 주님께서 스스로 오늘 하루를 나타내 주옵소서 온 우주를 창조하신 창조주 하나님 오늘도 새날을 허락하셔서 감사합니다 오늘 하루를 살아가면서 하나님께서 얼마나 크고 놀라우신 분인지 기억하며 살게 하시고 온종일 위대하신 하나님을 높여드리는 삶을 살게 해주옵소서 하나님의 은혜로 좋은 일들이 끌려오게 하시고 오늘도 좋은 일들로 가득한 하루가 될 줄 믿습니다 오늘도 하나님이 주신 사랑이 내게 가득 흘러 넘칩니다 오늘도 내 입술에 멈추지 않는 감사와 기쁨이 평안이 흘러갑니다 오늘 하루의 빛이 생명의 빛이 내 안에 생수의 감 같이 흐릅니다 생명 주심에 감사드리고 숨 쉴 수 있는 공기 사랑하는 부모님 예쁜 자녀들 좋은 친구와 동료를 주심에 감사합니다 하나님께서 예비하신 온갖 축복들이 오늘 임할 줄로 믿습니다 내가 어디에 있든지 하나님의 선하심과 인자하심이 항상 나를 쫓아다님을 믿습니다 내가 가는 곳마다 하나님께서 함께하시고 내가 하는 일들마다 하나님께서 도와주셔서 믿음으로 선포하고 상상하는 일들이 실제가 되어 현실로 나타내된 것을 믿습니다 좋으신 하나님 오늘 하루 모든 일들마다 좋은 일로 가득하게 하시고 오늘 만나는 사람들마다 좋은 만남이 되게 하십시오 오늘 아침 순간순간마다 기도할 때 길기울여 들으시고 응답해 주십니다 오늘 두려운 순간마다 용기를 주시고 담대함을 주옵소서 낙심이 될 때마다 하나님을 믿는 믿음을 주옵소서 아무것도 보이지 않는 상황 속에서 믿음을 열어 눈을 열어 살아계신 하나님을 보게 하시고 하나님께서 일으키시는 기적같은 하루를 경험하게 하는 하루가 되게 하옵소서 사랑하는 주님 오늘도 주님 주시는 참된 자유를 마음껏 누리며 겸손하고 온유하신 예수님을 더 닮아가게 하옵소서 어제보다 오늘이 더 성장하고 자라가는 하루가 되게 하옵소서 오늘도 하나님의 평안이 내 마음에 가득합니다 하나님은 모든 만물을 창조하신 전능하신 분이십니다 하나님은 온 우주를 다스리신 분이십니다 창조주 하나님이 내 마음에 계시니 그분의 생명의 빛이 오늘의 환경을 바꿉니다 우리 가정을 바꿉니다 직장을 바꿉니다 예수님의 생명을 통해 우리 자녀들이 살아납니다 오늘 하루 동안 만나는 사람들이 나를 통해 예수님의 생명에 흘러가게 하시고 따뜻한 온기를 느끼게 하시고 배고픈 자에게 빵을 주고 외로운 자에게 친구가 되어주고 슬픈 자에게 위로가 되는 하나님의 사랑을 예수님의 사랑을 전하는 자가 되게 하옵소서 이 하루를 주님께 바칩니다 내 안에 주님께서 스스로 오늘 하루를 나타내 주옵소서 온 우주를 창조하신 창조주 하나님 오늘도 새날을 허락하셔서 감사합니다 오늘 하루를 살아가면서 하나님께서 얼마나 크고 놀라우신 분인지 기억하며 살게 하시고 온종일 위대하신 하나님을 높여드리는 삶을 살게 해주옵소서 하나님의 은혜로 좋은 일들이 끌려오게 하시고 오늘도 좋은 일들로 가득한 하루가 될 줄 믿습니다 오늘도 하나님이 주신 사랑이 내게 가득 흘러 넘칩니다 오늘도 내 입술에 멈추지 않는 감사와 기쁨이 평안이 흘러갑니다 오늘 하루의 빛이 생명의 빛이 내 안에 생수의 감 같이 흐릅니다 생명 주심에 감사드리고 숨 쉴 수 있는 공기 사랑하는 부모님 예쁜 자녀들 좋은 친구와 동료를 주심에 감사합니다 하나님 하나님께서 예비하신 온갖 축복들이 오늘 임할 줄로 믿습니다 내가 어디에 있든지 하나님의 선하심과 인자하심이 항상 나를 쫓아다님을 믿습니다 내가 가는 곳마다 하나님께서 함께하시고 내가 하는 일들마다 하나님께서 도와주셔서 믿음으로 선포하고 선포하고 상상하는 일들이 실제가 되어 현실로 나타내된 것을 믿습니다 좋으신 하나님 오늘 하루 모든 일들마다 좋은 일로 가득하게 하시고 오늘 만나는 사람들마다 좋은 만남이 되게 하십시오 오늘 아침 순간순간마다 기도할 때 귀 기울여 들으시고 응답해 주십니다 오늘 두려운 순간마다 용기를 주시고 담대함을 주옵소서 낙심이 될 때마다 하나님을 믿는 믿음을 주옵소서 아무것도 보이지 않는 상황 속에서 믿음을 열어 눈을 열어 살아계신 하나님을 보게 하시고 하나님께서 일으키시는 기적같은 하루를 경험하게 하는 하루가 되게 하옵소서 사랑하는 주님 오늘도 주님 주시는 참된 자유를 마음껏 누리며 겸손하고 온유하신 예수님을 더 닮아가게 하옵소서 어제보다 오늘이 더 성장하고 자라가는 하루가 되게 하옵소서 오늘도 하나님의 평안이 내 마음에 가득합니다 하나님은 모든 만물을 창조하신 전능하신 분이십니다 하나님은 온 우주를 다스리신 분이십니다 창조주 하나님이 내 마음에 계시니 그분의 생명의 빛이 오늘의 환경을 바꿉니다 우리 가정을 바꿉니다 직장을 바꿉니다 예수님의 생명을 통해 우리 자녀들이 살아납니다 오늘 하루 동안 만나는 사람들이 나를 통해 예수님의 생명에 흘러가게 하시고 따뜻한 온기를 느끼게 하시고 배고픈 자에게 빵을 주고 외로운 자에게 친구가 되어주고 슬픈 자에게 위로가 되는 하나님의 사랑을 예수님의 사랑을 전하는 자가 되게 하옵소서 이 하루를 주님께 바칩니다 내 안에 주님께서 스스로 오늘 하루를 나타내 주옵소서 온 우주를 창조하신 창조주 하나님 오늘도 새날을 허락하셔서 감사합니다 오늘 하루를 살아가면서 하나님께서 얼마나 크고 놀라우신 분인지 기억하며 살게 하시고 온종일 위대하신 하나님을 높여드리는 삶을 살게 해주옵소서 하나님의 은혜로 좋은 일들이 끌려오게 하시고 오늘도 좋은 일들로 가득한 하루가 될 줄 믿습니다 오늘도 하나님이 주신 사랑이 내게 가득 흘러 넘칩니다 오늘도 내 입술에 멈추지 않는 감사와 기쁨이 평안이 흘러갑니다 오늘 하루의 빛이 생명의 빛이 내 안에 생수의 감 같이 흐릅니다 생명 주심에 감사드리고 숨 쉴 수 있는 공기 사랑하는 부모님 예쁜 자녀들 좋은 친구와 동료를 주심에 감사합니다 하나님께서 예비하신 온갖 축복들이 오늘 임할 줄로 믿습니다 내가 어디에 있든지 하나님의 선하심과 인자하심이 항상 나를 쫓아다님을 믿습니다 내가 가는 곳마다 하나님께서 함께하시고 내가 하는 일들마다 하나님께서 도와주셔서 믿음으로 선포하고 상상하는 일들이 실제가 되어 현실로 나타내된 것을 믿습니다 좋으신 하나님 오늘 하루 모든 일들마다 좋은 일로 가득하게 하시고 오늘 만나는 사람들마다 좋은 만남이 되게 하십시오 오늘 아침 순간순간마다 기도할 때 길기울여 들으시고 응답해 주십니다 오늘 두려운 순간마다 용기를 주시고 담대함을 주옵소서 낙심이 될 때마다 하나님을 믿는 믿음을 주옵소서 아무것도 보이지 않는 상황 속에서 믿음을 열어 눈을 열어 살아계신 하나님을 보게 하시고 하나님께서 일으키시는 기적같은 하루를 경험하게 하는 하루가 되게 하옵소서 사랑하는 주님 오늘도 주님 주시는 참된 자유를 만껏 누리며 겸손하고 온유하신 예수님을 더 닮아가게 하옵소서 어제보다 오늘이 더 성장하고 자라가는 하루가 되게 하옵소서 오늘도 하나님의 평안이 내 마음에 가득합니다 하나님은 모든 만물을 창조하신 전능하신 분이십니다 하나님은 온 우주를 다스리신 분이십니다 창조주 하나님이 내 마음에 계시니 그분의 생명의 빛이 오늘의 환경을 바꿉니다 우리 가정을 바꿉니다 직장을 바꿉니다 예수님의 생명을 통해 우리 자녀들이 살아납니다 오늘 하루 동안 만나는 사람들이 나를 통해 예수님의 생명에 흘러가게 하시고 따뜻한 온기를 느끼게 하시고 배고픈 자에게 빵을 주고 외로운 자에게 친구가 되어주고 슬픈 자에게 위로가 되는 하나님의 사랑을 예수님의 사랑을 전하는 자가 되게 하옵소서 이 하루를 주님께 바칩니다 내 안에 주님께서 스스로 오늘 하루를 나타내 주옵소서 온 우주를 창조하신 창조주 하나님 오늘도 새날을 허락하셔서 감사합니다 오늘 하루를 살아가면서 하나님께서 얼마나 크고 놀라우신 분인지 기억하며 살게 하시고 온종일 위대하신 하나님을 높여드리는 삶을 살게 해주옵소서 하나님의 하나님의 은혜로 좋은 일들이 끌려오게 하시고 오늘도 좋은 일들로 가득한 하루가 될 줄 믿습니다 오늘도 하나님이 주신 사랑이 내게 가득 흘러 넘칩니다 오늘도 내 입술에 멈추지 않는 감사와 기쁨이 평안이 흘러갑니다 오늘 하루의 빛이 생명의 빛이 내 안에 생수의 감같이 흐릅니다 생명 주심에 감사드리고 숨쉴 수 있는 공기 사랑하는 부모님 예쁜 자녀들 좋은 친구와 동료를 주심에 감사합니다 하나님께서 예비하신 온갖 축복들이 오늘 임할 줄로 믿습니다 내가 어디에 있든지 하나님의 선하심과 인자하심이 항상 나를 쫓아다님을 믿습니다 내가 가는 곳마다 하나님께서 함께하시고 내가 하는 일들마다 하나님께서 도와주셔서 믿음으로 선포하고 상상하는 일들이 실제가 되어 현실로 나타내된 것을 믿습니다 좋으신 하나님 오늘 하루 모든 모든 일들마다 좋은 일로 가득하게 하시고 오늘 만나는 사람들마다 좋은 만남이 되게 하십시오 오늘 아침 순간순간마다 기도할 때 길기울여 들으시고 응답해 주십니다 오늘 두려운 순간마다 용기를 주시고 담대함을 주옵소서 낙심이 될 때마다 하나님을 믿는 믿음을 주옵소서 아무것도 보이지 않는 상황 속에서 믿음을 열어 눈을 열어 살아계신 하나님을 보게 하시고 하나님께서 일으키시는 기적같은 하루를 경험하게 하는 하루가 되게 하옵소서 사랑하는 주님 오늘도 주님 주시는 참된 자유를 마음껏 누리며 겸손하고 온유하신 예수님을 더 닮아가게 하옵소서 어제보다 오늘이 더 성장하고 자라가는 하루가 되게 하옵소서 오늘도 하나님의 평안이 내 마음에 가득합니다 하나님은 모든 만물을 창조하신 전능하신 분이십니다 하나님은 온 우주를 다스리신 분이십니다 창조주 하나님이 내 마음에 계시니 그분의 생명의 빛이 오늘의 환경을 바꿉니다 우리 가정을 바꿉니다 직장을 바꿉니다 예수님의 생명을 통해 우리 자녀들이 살아납니다 오늘 하루 동안 만나는 사람들이 나를 통해 예수님의 생명에 흘러가게 하시고 따뜻한 온기를 느끼게 하시고 배고픈 자에게 빵을 주고 외로운 자에게 친구가 되어주고 슬픈 자에게 위로가 되는 하나님의 사랑을 예수님의 사랑을 전하는 자가 되게 하옵소서 이 하루를 주님께 바칩니다 내 안에 주님께서 스스로 오늘 하루를 나타내 주옵소서 온 우주를 창조하신 창조주 하나님 오늘도 새날을 허락하셔서 감사합니다 오늘 하루를 살아가면서 하나님께서 얼마나 크고 놀라우신 분인지 기억하며 살게 하시고 온종일 위대하신 하나님을 높여드리는 삶을 살게 해주옵소서 하나님의 은혜로 좋은 일들이 끌려오게 하시고 오늘도 좋은 일들로 가득한 하루가 될 줄 믿습니다 오늘도 하나님이 주신 사랑이 내게 가득 흘러 넘칩니다 오늘도 내 입술에 멈추지 않는 감사와 기쁨이 병안이 흘러갑니다 오늘 하루의 빛이 생명의 빛이 내 안에 생수의 감같이 흐릅니다 생명 주심에 감사드리고 숨쉴 수 있는 공기 사랑하는 부모님 예쁜 자녀들 좋은 친구와 동료를 주심에 감사합니다 하나님께서 예비하신 온갖 축복들이 오늘 임할 줄로 믿습니다 내가 어디에 있든지 하나님의 선하심과 인자하심이 항상 나를 쫓아다님을 믿습니다 내가 가는 곳마다 하나님께서 함께하시고 내가 하는 일들마다 하나님께서 도와주셔서 믿음으로 선포하고 상상하는 일들이 실제가 되어 현실로 나타낸 것을 믿습니다 좋으신 하나님 오늘 하루 모든 일들마다 좋은 일로 가득하게 하시고 오늘 만나는 사람들마다 좋은 만남이 되게 하십시오 오늘 아침 순간순간마다 기도할 때 길기울여 들으시고 응답해 주십니다 오늘 두려운 순간마다 용기를 주시고 담대함을 주옵소서 낙심이 될 때마다 하나님을 믿는 믿음을 주옵소서 아무것도 보이지 않는 상황 속에서 믿음을 열어 눈을 열어 살아계신 하나님을 보게 하시고 하나님께서 일으키시는 기적같은 하루를 경험하게 하는 하루가 되게 하옵소서 사랑하는 주님 오늘도 주님 주시는 참된 자유를 만껏 누리며 겸손하고 온유하신 예수님을 더 닮아가게 하옵소서 어제보다 오늘이 더 성장하고 자라가는 하루가 되게 하옵소서 오늘도 하나님의 평안이 내 마음에 가득합니다 하나님은 모든 만물을 창조하신 전능하신 분이십니다 하나님은 온 우주를 다스리신 분이십니다 창조주 하나님이 내 마음에 계시니 그분의 생명의 빛이 오늘의 환경을 바꿉니다 우리 가정을 바꿉니다 직장을 바꿉니다 예수님의 생명을 통해 우리 자녀들이 살아납니다 오늘 하루 동안 만나는 사람들이 나를 통해 예수님의 생명에 흘러가게 하시고 따뜻한 온기를 느끼게 하시고 배고픈 자에게 빵을 주고 외로운 자에게 친구가 되어주고 슬픈 자에게 위로가 되는 하나님의 사랑을 예수님의 사랑을 전하는 자가 되게 하옵소서 이 하루를 주님께 바칩니다 내 안에 주님께서 스스로 오늘 하루를 나타내 주옵소서 온 우주를 창조하신 창조주 하나님 오늘도 새날을 허락하셔서 감사합니다 오늘 하루를 살아가면서 하나님께서 얼마나 크고 놀라우신 분인지 기억하며 살게 하시고 온종일 위대하신 하나님을 높여드리는 삶을 살게 해주옵소서 하나님의 은혜로 좋은 일들이 끌려 오게 하시고 오늘도 좋은 일들로 가득한 하루가 될 줄 믿습니다 오늘도 하나님이 주신 사랑이 내게 가득 흘러 넘칩니다 오늘도 내 입술에 멈추지 않는 감사와 기쁨이 평안이 흘러갑니다 오늘 하루의 빛이 생명의 빛이 내 안에 생수의 감같이 흐릅니다 생명 주심에 감사드리고 숨 쉴 수 있는 공기 사랑하는 부모님 예쁜 자녀들 좋은 친구와 동료를 주심에 감사합니다 하나님께서 예비하신 온갖 축복들이 오늘 임할 줄로 믿습니다 내가 어디에 있든지 하나님의 선하심과 인자하심이 항상 나를 쫓아다님을 믿습니다 내가 가는 곳마다 하나님께서 함께하시고 내가 하는 일들마다 하나님께서 도와주셔서 믿음으로 선포하고 상상하는 일들이 실제가 되어 현실로 나타낸 것을 믿습니다 좋으신 하나님 오늘 하루 모든 일들마다 좋은 일로 가득하게 하시고 오늘 만나는 사람들마다 좋은 만남이 되게 하십시오 오늘 아침 순간순간마다 기도할 때 길기울여 들으시고 응답해 주십니다 오늘 두려운 순간마다 용기를 주시고 담대함을 주옵소서 낙심이 될 때마다 하나님을 믿는 믿음을 주옵소서 아무것도 보이지 않는 상황 속에서 믿음을 열어 눈을 열어 살아계신 하나님을 보게 하시고 하나님께서 일으키시는 기적같은 하루를 경험하게 하는 하루가 되게 하옵소서 사랑하는 주님 오늘도 주님 주시는 참된 자유를 마음껏 누리며 겸손하고 온유하신 예수님을 더 닮아가게 하옵소서 어제보다 오늘이 더 성장하고 자라가는 하루가 되게 하옵소서 오늘도 하나님의 평안이 내 마음에 가득합니다 하나님은 모든 만물을 창조하신 전능하신 분이십니다 하나님은 온 우주를 다스리신 분이십니다 창조주 하나님이 내 마음에 계시니 그분의 생명의 빛이 오늘의 환경을 바꿉니다 우리 가정을 바꿉니다 직장을 바꿉니다 예수님의 생명을 통해 우리 자녀들이 살아납니다 오늘 하루 동안 만나는 사람들이 나를 통해 예수님의 생명에 흘러가게 하시고 따뜻한 온기를 느끼게 하시고 배고픈 자에게 빵을 주고 외로운 자에게 친구가 되어주고 슬픈 자에게 위로가 되는 하나님의 사랑을 예수님의 사랑을 전하는 자가 되게 하옵소서 이 하루를 주님께 바칩니다 내 안에 주님께서 스스로 오늘 하루를 나타내 주옵소서 온 우주를 창조하신 창조주 하나님 오늘도 새날을 허락하셔서 감사합니다 오늘 하루를 살아가면서 하나님께서 얼마나 크고 놀라우신 신부인지 기억하며 살게 하시고 온종일 위대하신 하나님을 높여드리는 삶을 살게 해주옵소서 하나님의 은혜로 좋은 일들이 끌려오게 하시고 오늘도 좋은 일들로 가득한 하루가 될 줄 믿습니다 오늘도 하나님이 주신 사랑이 내게 가득 흘러 넘칩니다 오늘도 내 입술에 멈추지 않는 감사와 기쁨이 평안이 흘러갑니다 오늘 하루의 빛이 생명의 빛이 내 안에 생수의 감같이 흐릅니다 생명 주심에 감사드리고 숨쉴 수 있는 공기 사랑하는 부모님 예쁜 자녀들 좋은 친구와 동료를 주심에 감사합니다 하나님께서 예비하신 온갖 축복들이 오늘 임할 줄로 믿습니다 내가 어디에 있든지 하나님의 선하심과 인자하심이 항상 나를 쫓아다님을 믿습니다 내가 가는 곳마다 하나님께서 함께하시고 내가 하는 일들마다 하나님께서 도와주셔서 믿음으로 선포하고 상상하는 일들이 실제가 되어 현실로 나타내된 것을 믿습니다 좋으신 하나님 오늘 하루 모든 일들마다 좋은 일로 가득하게 하시고 오늘 만나는 사람들마다 좋은 만남이 되게 하십시오 오늘 아침 순간순간마다 기도할 때 길기울여 들으시고 응답해 주십니다 오늘 두려운 순간마다 용기를 주시고 담대함을 주옵소서 낙심이 될 때마다 하나님을 믿는 믿음을 주옵소서 아무것도 보이지 않는 상황 속에서 믿음을 열어 눈을 열어 살아계신 하나님을 보게 하시고 하나님께서 일으키시는 기적같은 하루를 경험하게 하는 하루가 되게 하옵소서 사랑하는 주님 오늘도 주님 주시는 참된 자유를 만껏 누리며 겸손하고 온유하신 예수님을 더 닮아가게 하옵소서 어제보다 오늘이 더 성장하고 자라가는 하루가 되게 하옵소서 오늘도 하나님의 평안이 내 마음에 가득합니다 하나님은 모든 만물을 창조하신 전능하신 분이십니다 하나님은 온 우주를 다스리신 분이십니다 창조주 하나님이 내 마음에 계시니 그분의 생명의 빛이 오늘의 환경을 바꿉니다 우리 가정을 바꿉니다 직장을 바꿉니다 예수님의 생명을 통해 우리 자녀들이 살아납니다 오늘 하루 동안 만나는 사람들이 나를 통해 예수님의 생명에 흘러가게 하시고 따뜻한 온기를 느끼게 하시고 배고픈 자에게 빵을 주고 외로운 자에게 친구가 되어주고 슬픈 자에게 위로가 되는 하나님의 사랑을 예수님의 사랑을 전하는 자가 되게 하옵소서 이 하루를 주님께 바칩니다 내 안에 주님께서 스스로 오늘 하루를 나타내 주옵소서 온 우주를 창조하신 창조주 하나님 오늘도 새날을 허락하셔서 감사합니다 오늘 하루를 살아가면서 하나님께서 얼마나 크고 놀라우신 분인지 기억하며 살게 하시고 온종일 위대하신 하나님을 높여드리는 삶을 살게 해주옵소서 하나님의 은혜로 좋은 일들이 끌려오게 하시고 오늘도 좋은 일들로 가득한 하루가 될 줄 믿습니다 오늘도 하나님이 주신 사랑이 내게 가득 흘러 넘칩니다 오늘도 내 입술에 멈추지 않는 감사와 기쁨이 평안이 흘러갑니다 오늘 하루의 빛이 생명의 빛이 내 안에 생수의 감 같이 흐릅니다 생명 주심에 감사드리고 숨 쉴 수 있는 공기 사랑하는 부모님 예쁜 자녀들 좋은 친구와 동료를 주심에 감사합니다 하나님께서 예비하신 온갖 축복들이 오늘 임할 줄로 믿습니다 내가 어디에 있든지 하나님의 선하심과 인자하심이 항상 나를 쫓아다님을 믿습니다 내가 가는 곳마다 하나님께서 함께하시고 내가 하는 일들마다 하나님께서 도와주셔서 믿음으로 선포하고 상상하는 일들이 실제가 되어 현실로 나타내된 것을 믿습니다 좋으신 하나님 오늘 하루 모든 일들마다 좋은 일로 가득하게 하시고 오늘 만나는 사람들마다 좋은 만남이 되게 하십시오 오늘 아침 순간순간마다 기도할 때 귀 기울여 들으시고 응답해 주십니다 오늘 두려운 순간마다 용기를 주시고 담대함을 주옵소서 낙심이 될 낙심이 될 때마다 하나님을 믿는 믿음을 주옵소서 아무것도 보이지 않는 상황 속에서 믿음을 열어 눈을 열어 살아계신 하나님을 보게 하시고 하나님께서 일으키시는 기적같은 하루를 경험하게 하는 하루가 되게 하옵소서 사랑하는 주님 오늘도 주님 주시는 참된 자유를 맘껏 누리며 겸손하고 온유하신 예수님을 더 닮아가게 하옵소서 어제보다 오늘이 더 성장하고 자라가는 하루가 되게 하옵소서 오늘도 하나님의 평안이 내 마음에 가득합니다 하나님은 모든 만물을 창조하신 전능하신 분이십니다 하나님은 온 우주를 다스리신 분이십니다 창조주 하나님이 내 마음에 계시니 그분의 생명의 빛이 오늘의 환경을 바꿉니다 우리 가정을 바꿉니다 직장을 바꿉니다 예수님의 생명을 통해 우리 자녀들이 살아납니다 오늘 하루 동안 만나는 사람들이 나를 통해 예수님의 생명에 흘러가게 하시고 따뜻한 온기를 느끼게 하시고 배고픈 자에게 빵을 주고 외로운 자에게 친구가 되어주고 슬픈 자에게 위로가 되는 하나님의 사랑을 예수님의 사랑을 전하는 자가 되게 하옵소서 이 하루를 주님께 바칩니다 내 안에 주님께서 스스로 오늘 하루를 나타내 주옵소서 온 우주를 창조하신 창조주 하나님 오늘도 새날을 허락하셔서 감사합니다 오늘 하루를 살아가면서 하나님께서 얼마나 크고 놀라우신 분인지 기억하며 살게 하시고 온종일 위대하신 하나님을 높여드리는 삶을 살게 해주옵소서 하나님의 은혜로 좋은 일들이 끌려오게 하시고 오늘도 좋은 일들로 가득한 하루가 될 줄 믿습니다 오늘도 하나님이 주신 사랑이 내게 가득 흘러 넘칩니다 오늘도 내 입술에 멈추지 않는 감사와 기쁨이 병안이 흘러갑니다 오늘 하루의 빛이 생명의 빛이 내 안에 생수의 감 같이 흐릅니다 생명 주심에 감사드리고 숨쉴 수 있는 공기 사랑하는 부모님 예쁜 자녀들 좋은 친구와 동료를 주심에 감사합니다 하나님께서 예비하신 온갖 축복들이 오늘 임할 줄로 믿습니다 내가 어디에 있든지 하나님의 선하심과 인자하심이 항상 나를 쫓아다님을 믿습니다 내가 가는 곳마다 하나님께서 함께하시고 내가 하는 일들마다 하나님께서 도와주셔서 믿음으로 선포하고 상상하는 일들이 실제가 되어 현실로 나타내된 것을 믿습니다 좋으신 하나님 오늘 하루 모든 일들마다 좋은 일로 가득하게 하시고 오늘 만나는 사람들마다 좋은 만남이 되게 하십시오 오늘 아침 순간순간마다 기도할 때 길기울여 들으시고 응답해 주십니다 오늘 두려운 순간마다 용기를 주시고 담대함을 주옵소서 낙심이 될 때마다 하나님을 믿는 믿음을 주옵소서 아무것도 보이지 않는 상황 속에서 믿음을 열어 눈을 열어 살아계신 하나님을 보게 하시고 하나님께서 일으키시는 기적같은 하루를 경험하게 하는 하루가 되게 하옵소서 사랑하는 주님 오늘도 주님 주시는 참된 자유를 마음껏 누리며 겸손하고 온유하신 예수님을 더 닮아가게 하옵소서 어제보다 오늘이 더 성장하고 자라가는 하루가 되게 하옵소서 오늘도 하나님의 평안이 내 마음에 가득합니다 하나님은 모든 만물을 창조하신 전능하신 분이십니다 하나님은 온 우주를 다스리신 분이십니다 창조주 하나님이 내 마음에 계시니 그분의 생명의 빛이 오늘의 환경을 바꿉니다 우리 가정을 바꿉니다 직장을 바꿉니다 예수님의 생명을 통해 우리 자녀들이 살아납니다 오늘 하루 동안 만나는 사람들이 나를 통해 예수님의 생명에 흘러가게 하시고 따뜻한 온기를 느끼게 하시고 배고픈 자에게 빵을 주고 외로운 자에게 친구가 되어주고 슬픈 자에게 위로가 되는 하나님의 사랑을 예수님의 사랑을 전하는 자가 되게 하옵소서 이 하루를 주님께 바칩니다 내 안에 주님께서 스스로 오늘 하루를 나타내 주옵소서 온 우주를 창조하신 창조주 하나님 오늘도 새날을 허락하셔서 감사합니다 오늘 하루를 살아가면서 하나님께서 얼마나 크고 놀라우신 분인지 기억하며 살게 하시고 온종일 위례하신 하나님을 높여드리는 삶을 살게 해주옵소서 하나님의 은혜로 좋은 일들이 끌려오게 하시고 오늘도 좋은 일들로 가득한 하루가 될 줄 믿습니다 오늘도 하나님이 주신 사랑이 내게 가득 흘러 넘칩니다 오늘도 내 입술에 멈추지 않는 감사와 기쁨이 평안이 흘러갑니다 오늘 하루의 빛이 생명의 빛이 내 안에 생수의 감 같이 흐릅니다 생명 주심에 감사드리고 숨쉴 수 있는 공기 사랑하는 부모님 예쁜 자녀들 좋은 친구와 동료를 주심에 감사합니다 하나님께서 예비하신 온갖 축복들이 오늘 임할 줄로 믿습니다 내가 어디에 있든지 하나님의 선하심과 인자하심이 항상 나를 쫓아다님을 믿습니다 내가 가는 곳마다 하나님께서 함께하시고 내가 하는 일들마다 하나님께서 도와주셔서 믿음으로 선포하고 상상하는 일들이 실제가 되어 현실로 나타내된 것을 믿습니다 좋으신 하나님 오늘 하루 모든 일들마다 좋은 일로 가득하게 하시고 오늘 만나는 사람들마다 좋은 만남이 되게 하십시오 오늘 아침 순간순간마다 기도할 때 귀 기울여 들으시고 응답해 주십니다 오늘 두려운 순간마다 용기를 주시고 담대함을 주옵소서 낙심이 될 때마다 하나님을 믿는 믿음을 주옵소서 아무것도 보이지 않는 상황 속에서 믿음을 열어 눈을 열어 살아계신 하나님을 보게 하시고 하나님께서 일으키시는 기적같은 하루를 경험하게 하는 하루가 되게 하옵소서 사랑하는 주님 오늘도 주님 주시는 참된 자유를 마음껏 누리며 겸손하고 온유하신 예수님을 더 닮아가게 하옵소서 어제보다 오늘이 더 성장하고 자라가는 하루가 되게 하옵소서 오늘도 하나님의 평안이 내 마음에 가득합니다 하나님은 모든 만물을 창조하신 전능하신 분이십니다 하나님은 온 우주를 다스리신 분이십니다 창조주 하나님이 내 마음에 계시니 그분의 생명의 빛이 오늘의 환경을 바꿉니다 우리 가정을 바꿉니다 직장을 바꿉니다 예수님의 생명을 통해 우리 자녀들이 살아납니다 오늘 하루 동안 만나는 사람들이 나를 통해 예수님의 생명에 흘러가게 하시고 따뜻한 온기를 느끼게 하시고 배고픈 자에게 빵을 주고 외로운 자에게 친구가 되어주고 슬픈 자에게 위로가 되는 하나님의 사랑을 예수님의 사랑을 전하는 자가 되게 하옵소서 이 하루를 주님께 바칩니다 내 안에 주님께서 스스로 오늘 하루를 나타내 주옵소서 온 우주를 창조하신 창조주 하나님 오늘도 새날을 허락하셔서 감사합니다 오늘 하루를 살아가면서 하나님께서 얼마나 크고 놀라우신 분인지 기억하며 살게 하시고 온종일 위대하신 하나님을 높여드리는 삶을 살게 해주옵소서 하나님의 은혜로 좋은 일들이 끌려 오게 하시고 오늘도 좋은 일들로 가득한 하루가 될 줄 믿습니다 오늘도 하나님이 주신 사랑이 내게 가득 흘러 넘칩니다 오늘도 내 입술에 멈추지 않는 감사와 기쁨이 병안이 흘러갑니다 오늘 하루의 빛이 생명의 빛이 내 안에 생수의 감같이 흐릅니다 생명 주심에 감사드리고 숨 쉴 수 있는 공기 사랑하는 부모님 예쁜 자녀들 좋은 친구와 동료를 주심에 감사합니다 하나님께서 예비하신 온갖 축복들이 오늘 임할 줄로 믿습니다 내가 어디에 있든지 하나님의 선하심과 인자하심이 항상 나를 쫓아다님을 믿습니다 내가 가는 곳마다 하나님께서 함께하시고 내가 하는 일들마다 하나님께서 도와주셔서 믿음으로 선포하고 상상하는 일들이 실제가 되어 현실로 나타내된 것을 믿습니다 좋으신 하나님 오늘 하루 모든 일들마다 좋은 일로 가득하게 하시고 오늘 만나는 사람들마다 좋은 만남이 되게 하십시오 오늘 아침 순간순간마다 기도할 때 길기울여 들으시고 응답해 주십니다 오늘 두려운 순간마다 용기를 주시고 담대함을 주옵소서 낙심이 될 때마다 하나님을 믿는 믿음을 주옵소서 아무것도 보이지 않는 상황 속에서 믿음을 열어 눈을 열어 살아계신 하나님을 보게 하시고 하나님께서 일으키시는 기적같은 하루를 경험하게 하는 하루가 되게 하옵소서 사랑하는 주님 오늘도 주님 주시는 참된 자유를 만껏 누리며 겸손하고 온유하신 예수님을 더 닮아가게 하옵소서 어제보다 오늘이 더 성장하고 자라가는 하루가 되게 하옵소서 오늘도 하나님의 평안이 내 마음에 가득합니다 하나님은 모든 만물을 창조하신 전능하신 분이십니다 하나님은 온 우주를 다스리신 분이십니다 창조주 하나님이 내 마음에 계시니 그분의 생명의 빛이 오늘의 환경을 바꿉니다 우리 가정을 바꿉니다 직장을 바꿉니다 예수님의 생명을 통해 우리 자녀들이 살아납니다 오늘 하루 동안 만나는 사람들이 나를 통해 예수님의 생명에 흘러가게 하시고 따뜻한 온기를 느끼게 하시고 배고픈 자에게 빵을 주고 외로운 자에게 친구가 되어주고 슬픈 자에게 위로가 되는 하나님의 사랑을 예수님의 사랑을 전하는 자가 되게 하옵소서 이 하루를 주님께 바칩니다 내 안에 주님께서 스스로 오늘 하루를 나타내 주옵소서 예수 예수 크리스도 이름으로 기도합니다 한글자막 by